の顔と名前を覚えて心から感謝します。今この時間、共に神様に勝利の賛美を捧げていきましょう。立ち上がって一緒に賛美を捧げていきたいと思います。元気に賛美しましょう。すべての人は、すべての人は見る偉大な光、暗闇を照らす誠の光。失望は主に頼る者、イエス・キリストは生きている。死を打ち破りよみがえられた。すべての鎖解き放つ。主イエスの名を呼ぶ者は皆救われる。救われる。もう一度皆さん、最初から元気に賛美を捧げましょう。すべての人は見る。すべての人は見る偉大な光、暗闇を照らす誠の光。失望はない。失望はない。主に頼る者、イエス・キリストは生きている。死を打ち破りよみがえられた。すべての鎖解き放つ。主イエスの名を呼ぶ者は皆救われる。救われる。さあ皆様で宣言していきましょう。イエスは主、イエスは主、イエスは主、救い主。もう一度、イエスは主、イエスは主、イエスは主、救い主。声を上げて宣言しましょう。イエスは主、イエスは主、イエスは主、救い主。最後にもう一度宣言します。イエスは主、イエスは主、イエスは主、救い主。死を打ち破り、死を打ち破りよみがえられた。すべての鎖解き放つ。主イエスの名を呼ぶ者は皆救われる。もう一度、死を打ち破り、死を打ち破りよみがえられた。すべての鎖解き放つ。主イエスの名を呼ぶ者は皆救われる。救われる。
気に賛美捧げましょう。全地の王イエス、全地の王イエス、栄光を捧げ、偉大な主をあがめる。主のなりように我らは祈り、共に主を褒め歌う。主の十字架、我らのために主の血潮我を清める。今はもう我らは自由、恐れるものない。喜び叫べ、喜び叫べ、歓喜の声上げよう。主は我らの敵を打ち砕かれた。喜び叫べ、心から歌おう。主の勇士たちに勝利くださる。もう一度最初から賛美しましょう。全地の王、全地の王イエス、栄光を捧げ、偉大な主をあがめる。主の皆により我らは祈り、共に主を褒め歌う。主の十字架、我らのために主の血潮我を清める。今はもう我らは自由、恐れるものない。喜び叫べ、喜び叫べ、歓喜の声上げよう。主は我らの敵を打ち砕かれた。喜び叫べ、心から歌おう。主の勇士たちにもう一度喜び叫べ、喜び叫べ、歓喜の声上げよう。主は我らの敵を打ち砕かれた。喜び叫べ、心から歌おう。主の勇士たちに勝利くださる。勝利くださる。勝利くださる。アメン。続けて賛美していきたいと思います。愛する、愛するその声、私を慰める。命を与える。あなたの御言葉。もう一度最初から。愛する、愛するその声、私を慰める。命を与える。あなたの御言葉。みそば近く、みそば近く引き寄せられ、あなたの声を聞く。身腕に抱き悟らせたまえ、あな
なたの御胸の中。もう一度最初から皆さんで心を合わせて、愛する愛するその声、私を慰める、命を与える、あなたの御言葉。みそば近く、みそば近く引き寄せられ、あなたの声を聞く。身腕に抱き悟らせたまえ、あなたの身胸の中。もう一度みそば近く、みそば近く引き寄せられ、あなたの声を聞く。身腕に抱き悟らせたまえ、あなたの身胸の中。最後にもう一度みそば近く、みそば近く引き寄せられ、あなたの声を聞く。水手に抱き悟らせたまえ、あなたの身胸の中。我が神主よ、我が神主よ、見させたまえ、未来なるその計画。天が開き光が満ち、シオンの上にとどまる。救いの御業、全地を覆い、喜びの歌響かせ。その正義は平和を呼ぶ、主の御霊が流れる。その日全世界が主の皆高く掲げる。叫べおのイエスにハレルヤ、栄光とはにやれ。おの王なる主イエスに、おの王なる主イエスに、天の王なる主イエスに、勝利者なる子羊に、栄光とはにあれ。その日、その日全世界が主の皆高く掲げる。叫べおのイエスにハレルヤ、栄光とはにあれ。も
その日全世界が主の皆高く掲げる叫べおのイエスにハレルヤ栄光とわにあれ栄光とわに栄光とわにあれどうぞお座りください기도드리겠습니다. お祈りします。 하나님 아버지 오늘도 이렇게 많은 친구들이 한 곳에 모여 예배드릴 수 있게 해주셔서 감사합니다. 父なる神様、今日もたくさんの友達が一つの場所に集まり、共に礼拝を捧げることができるようにしてくださってありがとうございます。 요즘에 날씨가 매우 더운데 모두 열사병 안 걸리고 건강하게 이번 여름을 보낼 수 있게 해주세요. 最近はとっても暑い日が続いています。どうか誰一人も熱中症にならず、この夏を元気に過ごせるように守ってください。 그리고 이번 여름에도 여름 캠프가 있습니다. そしてこの夏にも夏キャンプがあります。 새로운 곳인 만큼 설레지만 위험하기도 한데 모두가 재밌는 추억과 기쁜 은혜를 받고 안전하게 갔다 올 수 있게 도와주세요. 新しい場所でのキャンプにワクワクする気持ちもありますが、危険もあるかもしれません。どうか皆が楽しい思い出と深い恵みを受け、安全に行って帰ってこられるように助けてください。 또 여름 캠프를 계획하고 있는 선생님들과 리더들에게 은혜를 베풀어 주세요. またキャンプの計画をしている先生方やリーダー会にも恵みを注いでください。 이번 주 우리가 알게 모르게 지은 죄가 있다면 회개합니다. 今週私たちが知らずのうち起こしてしまった罪があるなら心から悔い改めます。 모두 용서해 주세요. どうかすべてをお許しください。 그리고 이 중에 하나님과 아직 가까워지지 않은 친구가 있다면 이번 예배를 통해 하나님의 사랑을 느껴 하나님께 향해 갈 수 있게 도와주세요. そしてこの中にまだ神様と近くなれていない友達がいるなら、この礼拝を通して神様の愛を感じて神様のもとに向かうことができるように助けてください。 예수님 이름으로 기도드리옵나이다. 主イエス・キリストの皆によってお祈りします。アメン。こんにちは。 안녕하세요。 椅子の置き方をちょっと変えるだけで全然変わって見えますね。 이 의자 배열을 좀 바꿔봤는데 앞에서 볼 때 전혀 다르게 보이네요. いい感じ。 좋네요. 普段はここ5でこっちが4かな。 보통 여기 5열이고 여기가 한 4열 정도 되나요? 55? 5열? こっち1増やしたんですね。 여기 1열 추가했어요. これもいいかなと思います。 이게 좋을 것 같네요, 보기에. 皆さん夏休み入った人もいるかもしれません。 이제 여름방학 들어간 친구들도 있죠? どうですか、夏休みみんな何をしますか？ 어때요? 우리 방학 다들 어떻게 보내고 있나요? 俺夏休み何してたかなって思うんだけど、 나도 내가 학생이었을 때 여름방학 어떻게 보냈나 좀 생각이 나는데요. 中学生の時は塾ばっか行ってた気がする。 중학생 때는 塾。 학원만 다녔었습니다. みんな夏休み今しかないので 지금 여름방학 정말 지금밖에 없으니까 思いっきり楽しんでください。 아주 마음껏 즐겼으면 좋겠습니다. 勉強もしながら遊びもしながらね。 경부도 하고 놀기도 하고 하면서요. パワーウェブでもいろいろ夏ちょっと企画しているので 파워웨이브에서 여러 가지 좀 여름 기획이 있는데요. ぜひ参加してください。 꼭 참가해 주세요. はい。今日のタイトルは勝利の入場というタイトルです。 오늘 주제는 승리의 입성입니다.
ヨハネの福音書12章の12節から19節までの御言葉ですね。 요한복음 12장 12절부터 19절까지 말씀인데요. メッセージに入っていく前に短く祈りたいと思います。 설교 전에 간단하게 기도하겠습니다. ハレルヤ、主を感謝します。 할렐루야 주여 감사합니다. 主、あなたが私たちの神様であられること、 하나님이 우리의 정말 신이어 주심을, 私たちの救い主であられること、 우리의 전 구원자이심을, 私たちを愛する天の父なる神様であること、 우리를 사랑하시는 하늘의 아버지 계심을 本当に感謝します。 정말로 감사드립니다. 私たちがあなたをあなたとして見ることができますように、どうか助け導いてください。 우리가 당신을 당신 그대로 볼 수 있도록 우리를 인도해 주시옵소서. 神様を神様として見ることができるように助けてください。 하나님을 하나님으로서 볼 수 있도록 도와주세요. すべてに感謝して愛するイエス様の名前によってお祈りします。 모든 것에 감사드리며 사랑하는 우리 주 예수 그리스도 이름으로 기도드립니다. アメン。 아멘. みんなは理想と現実のギャップに幻滅したことがあるでしょうか。 여러분 이상과 현실의 차이에서 그 환상이 깨진 적이 있었나요? なんかありますか、ここの3人は。理想と現実のギャップでがっかりみたいな。 이 앞에 3명 어때요? 그 환상이 깨진 적 있었나요? いきなり聞かれても分かんないかな。ちょっと조금 생각해 보겠습니다. ね、例えばめっちゃ楽しみにして行った旅行なのに大した経験ができなくて、ね、普段見ている景色とそんなに変わらなくて、なんかこんなもんかって思う時だったり、 정말 기대하면서 갔던 여행이 그저 그랬을 때 평소 보던 풍경과 그게 다를 바 없어서 아 이게 다야? 라고 생각했던 적, 片思いの時はいいんだけど、なんかいざ両思いになってみると、なんかあれっていう時だったりね。 짝사랑할 땐 정말 좋았는데 막상 서로 좋아하게 되면은 뭐야 생각한 거랑 다르잖아 라고 하는 경우, 期待いっぱいで新しく始まったクラスとか部活が期待外れだったり、 기대를 가득 안고 새로 시작했던 반이나 동아리가 기대에 못 미쳤던 적, めっちゃ楽しみにして行ったイベントやライブがそんなに楽しくなかったり、 정말 기대했던 이벤트랑 공연인데 그렇게 즐겁지 않았던 적, 今までいろんな幻滅する瞬間はあったかもしれません。 지금까지 이렇게 환상이 깨지는 순간이 있었을지 모릅니다. 幻滅っていうのはね、文字通り幻が消えるって書くんですね。 이게 한자로 환멸이라고 적혀 있는데요. 이 말은 환상이 깨지다를 의미합니다. 幻想から目覚めて、ね、現実に帰ってがっかりしたり、理想や期待と現実の差が大きくて失望することです。 이는 환상에서 깨어나서 현실에 돌아와 실망을 하거나 이상과 기대 그리고 또 현실 차이가 너무나 커서 아주 크게 실망하는 것을 의미합니다. 俺はヨーロッパは5カ国ぐらい旅行したことあるんですけど、 저는 유럽 한 5나라를 여행했었는데요. 実はね、そこでがっかりだったのはマック、KFC、スタバ、コーラ、ペプシ、アディダス、ナイキとかそういうビッグブランドはもうどこにでもあるってことです。 거기서 제일 실망했던 건 맥도날드, KFC, 스타벅스, 콜라, 펩시, 아디다스, 나이키 같은 그 유명 브랜드가 어디든 있다는 것이었습니다. そして建物のスタイルとか街並みはそんなに変わらなくて、なんかどこも同じに見えるってことです。 그리고 건물 스타일이나 뭐 거리 풍경도 어딜 가나 크게 다르지 않아서 전부 다 비슷해 보였어요. なんかね、オリジナリティがないんですよね。 그 좀 고유성, 오리지널리티가 없었던 것이죠. それを見て安心する人もいるかもしれないんですけど、俺はなんかどこ行っても同じやんと思いました。 그걸 보고 오히려 안심하는 사람도 있겠지만 저 같은 경우는 뭐야 어딜 가도 똑같잖아 라고 느꼈어요. それぞれいい部分、楽しい部分あるんですけど、なんかそういうのがちょっとがっかりポイントだったんですね。 물론 각각의 좋은 점, 재미있는 점이 있었지만 그런 것들이 저한테는 실망스러운 점으로 다가왔습니다. 俺が留学行ってね、日本に帰ってきた時もモールに入ったらお店のスタイルとか商品のスタイルがもうほとんど西洋化されていて、アメリカのモールと何も変わらないみたいな。 유학에서 돌아와서 일본에 왔을 때도 쇼핑몰을 가게 되면은 뭐 가게나 뭐 상품 디자인 전부 다 어떻게 보면 서양화되어 있어서 뭐야 여기도 미국이잖아라고 실망했던 기억이 있습니다. そういうので幻滅したのを覚えてます。 이걸로 정말 환상이 깨진 기억이 있어요. まあ本当の日本っぽさをね求めるんだったら京都とか奈良とか行かないといけないと思うんですけど、 정말 일본스러움을 추구하려면 교토나 나라로 가야겠죠. でも理想と現実のギャップに幻滅するのってこちら側が悪いんでしょうか。 그렇다면 이상 그리고 현실의 차이로 우리가 갖고 있던 환상이 깨진다는 것은 과연 우리가 잘못한 걸까요? それとも相手側が悪いんでしょうか。 아니면 상대방이 나쁜 걸까요?
期待をしすぎるのはあんまり良くないかもしれない。 기대를 너무 많이 하는 것은 물론 좋지 않겠지만 でも別にこれって自分も相手もどちらも悪くないんですね。 사실 이건 우리도 남의 잘못도 아닙니다. こちら側は自然にいろいろ考えてただけで 우리는 그냥 자연스럽게 이런저런 생각을 했던 것뿐이고 楽しみに期待していただけで 즐겁게 기대했고 相手側はただありのままでいただけなんです。 상대는 그저 있는 그대로 있었던 것뿐이에요. でもなぜかネガティブなギャップがあるとマイナスな経験になった気がして裏切られた気がしてがっかりしてしまうんです。 그런데 왜인지 정말 그런 부정적인 차이가 생겨나게 되면 부정적인 경험을 한 것처럼 느껴지고 배신당한 것 같고 또 실망하게 됩니다. イエス様の時代のユダヤ人たちも同じだったんですね。 예수님 시대 유대인도 예수님에 대하여 똑같이 그랬습니다. 今回はユダヤ人たちのイエス様に対する期待がピークだった時の御言葉です。 이번 말씀은 예수님에 대한 유대인의 기대치가 정말 피크에 달했을 때 말씀입니다. シュロの手術とか勝利の入場とか呼ばれる出来事ですね。 종려주일 그 승리의 입성이라고 불리는 사건입니다. 本当はイースターの前に触れる部分ですけど 실제 부활절 전에 주로 나오는 설교 제목이긴 4 한데요. 月とかね本当はね 4월이나 でも関係ないです 관계없죠. 一年中イースター一年中クリスマスです。 1년 내내 부활절, 우리한테는 1년 내내 크리스마스입니다. では御言葉を読んでいきたいと思います。 말씀을 같이 みんな 읽어볼게요. で元気に読んでいきましょ 같이 목소리 크게 읽어봅시다. う。せーの。その翌日祭りに来ていた大勢の群衆はイエスがエルサレムに来られたと聞いてナツメヤシの枝を持って迎えに出て行きこう叫んだ。ホサナ祝福あれ主の皆によって来られる方にイスラエルの王に。 하고 외쳤습니다. イエスはロバの子を見つけてそれに乗られた。次のように書かれている通りである。 기록된 것과 같습니다. 恐れるな娘シオン、見よあなたの王が来られる。ロバの子に乗って。これらのことは初め弟子たちには分からなかった。しかしイエスが栄光を受けられた後、これがイエスについて書かれていたことで、それを人々がイエスに行ったのだと彼らは思い起こした。さてイエスがラザロを墓から呼び出して死人の中からよみがえらせた時にイエスと一緒にいた群衆はそのことを証しし続けていた。群衆がイエスを出迎えたのはイエスがこの印を行われたことを聞いたからであった。それでパリサイ人たちは互いに言った。見てみなさい。何一つうまくいっていない。見なさい。世はこぞってあの人の後についていってしまった。イエス様がエルサレムに入った時、町の人たちはめちゃくちゃ盛り上がっていました。 예수님께서 예루살렘 성에 도착하셨을 때 사람들은 엄청나게 들떠 있었습니다. 手にはナツメヤシの枝を持ってイスラエルの王様万歳ホサナ、ね、救ってくださいって大声で叫んでまるでパレードみたいにイエス様を歓迎していたんですね。 그 한 손에는 종려나무 가지를 들고 이스라엘 왕 만세 호산나 구원해 주세요라고 큰 소리로 외치면서 마치 축제처럼 예수님을 맞이했습니다. その理由の一つはイエス様がラザロを死から生き返らせたっていうとんでもない奇跡のニュースがエルサレム中にこう回っていたからです。 그 이유 중 하나는 예수님께서 죽은 나사로를 다시 살리셨다는 놀라운 기적의 소식이 예루살렘 온 지역에 퍼졌기 때문입니다. 人々はもしかしてこの方こそ俺らをローマ帝国から救ってくれるメシア救い主なんじゃないかって期待したんですね。 사람들은 혹시 이 사람이 우리를 로마로부터 구원해줄 메시아가 아닐까라는 기대에 가득 차 있었습니다. でもここには大きなズレねギャップがあったんです。 하지만 여기엔 큰 오차, 갭이 있었습니다. イエス様は罪から死から人間を永遠に救うために永遠の命を与えるために来たメシアだったのに人々はローマ帝国という歴史のねほんと一瞬ね世界のほんの一部の地域の政治的なヒーローとしてのイエス様を期待していたんです。 사실 예수님은 죄와 죽음으로부터 인류를 영원히 구원하시기 위해서 또 영원한 생명을 주시기 위해서 온 메시아였지만 사람들은 로마 제국이라는 역사의 한순간 세계에서 단지 한 지역에 지나지 않는 곳에서 어떤 정치적 영웅으로서의 메시아를 기대했던 것입니다. つまりこの人がローマ帝国をぶっ壊して俺らを自由にしてくれるっていうね勝手な期待を抱いてホサナね私たちを救ってくださいダビデの子に祝福をってね叫んでいたんです。 다시 말하면 이분이 로마 제국을 무너뜨리고 우리를 자유롭게 해줄 거야 라고 자기 멋대로의 기대를 품고 호산나 우리를 구원해 주세요
다윗의 자손에게 축복을이라고 외친 것이었습니다. でもイエス様がローマと戦う気もなければ反乱を起こす気もないって分かった瞬間、人々の態度はねもうガラッと変わるんですね。 그런데 예수님이 로마와 싸울 생각도 반란을 일으킬 생각도 없다는 걸 알게 된 순간 사람들의 태도는 180도 바뀌게 됩니다. その数日後にはあれだけホサナ救ってくださいってね叫んでいた人たちがイエスを十字架につけろってね叫ぶようになったんです。 그래서 불과 며칠 뒤에 호산나 우리를 구원해 주세요를 외쳤던 그 사람들이 예수님을 십자가에 못 박아라라고 외치게 된 것이죠. ヒーロー扱いしていたのに自分の期待通りの王様じゃないっていうことが分かったらもう手のひら返してね拒絶したんですね。 영웅처럼 모시던 분이었는데 나의 기대와 맞지 않는 왕이라는 걸 알게 되자마자 손바닥을 뒤집듯이 거절하게 됩니다. まさに理想と現実のギャップに幻滅して、ね、自分の思い通りにならなくて失望して敵対してしまったんです。 이것이야말로 이상과 현실의 차이로 어떤 깨어진 환장 속에서 내 뜻대로 되지 않자 실망하고 적대적이 된 모습입니다. 結局人間はそんなもんなんですよね。 결국 인간이란 그런 존재일지 모릅니다. もうこんなちっぽけな脳で、ね、自分勝手で自己中心で物事が自分の型にはまらないと受け入れられないんです。 이 작은 뇌 속에서 자기 멋대로 또 자기 중심적이고 일이 자기 방식에 맞지 않으면 받아들이지 못합니다. それは相手を自己実現のために、ね、なんか道具のように使おうとしているからかもしれません。 이건 어쩌면 상대방을 나의 자기 실현을 위한 도구로 보고 있기 때문일지도 모릅니다. 相手のためを思う愛の関係というよりは自分が何を得できるかっていうそういう損得の関係、ね、自分はこれだけやったんだからこれだけしてくださいっていうそういう取引の関係になってしまっているんです。 상대방과의 사랑의 관계라기보다는 내가 과연 이 관계를 통해서 무엇을 얻을 수 있을까라는 손익 계산 아래 이만큼 했으니 나도 이만큼 받아야 돼 라는 거래 관계가 되어버린 것입니다. 最近はねトランプがよくディールディール言ってますけど 최근 트럼프가 여러 딜을 외치고 そんな 있는데요. 感じで損得の関係になってしまってるんです。 정말 그 관계는 정말 손익 관계가 되어버린 こ 거죠. れと同じようなことを神様にしたらどうなるでしょうか。 똑같은 태도를 우리가 하나님께 취하면 어떨까요? それは天地万物を作られたこの世で唯一の神様を神様としているのではなくて 그것은 세상과 만물을 창조하신 어떤 유일하신 하나님을 하나님으로 믿는 게 아니라 自分の都合のいいように自分の想像で自分の好みに作り上げたこの偶像を神様にしてしまっているんですね。 나한테 편리하게 상상하고 나의 취향대로 만든 우상을 하나님으로서 섬기는 것과 다름없습니다. 当時の人たちもそのようなことがあったわけです。 당시 사람들에게도 그와 같은 일이 일어났던 거죠. もうユダヤ人たちはねみんな旧約聖書めちゃくちゃ詳しいのに 그 유대인들 모두 구약 성서에 대해 아주 자세히 알고 있음에도 불구하고 でもイエス様を救い主として見れなかったわけです。 예수님을 구세주로서 보고 있지 않았었습니다. だから人々とイエス様には大きなズレギャップがあったんですね。 그 사람들과 예수님 사이에는 큰 오해와 차이가 있었던 것입니다. この勝利の入場と呼ばれる話の中には多くのコントラスト対比があります。 이 승리의 입성이라고 불리는 이야기에는 많은 대조와 대비가 담겨 있습니다. そしてそれらの対比は俺らクリスチャンにとってたくさんのね教えが含まれているんです。 그리고 이 대조는 우리 그리스도인에게 많은 교훈을 줍니다. 栄光のね王様として来られた方は立派な馬ではなくて謙遜にロバに乗って来られました。 영광의 왕으로 오신 분은 훌륭한 말이 아니라 아주 겸손하게 어린 나귀를 타고 오셨습니다. 王様の衣をねまとっていたのではなくて貧しい人々の衣が敷かれていました。 왕의 옷을 입고 계셨던 것이 아니라 가난한 사람들이 깔아놓은 옷 위를 지나가셨습니다. イエス様は武力ではなくて愛と恵みと憐れみそしてご自身の犠牲によって勝利されました。 예수님은 무력이 아니라 사랑과 은혜, 긍휼 그리고 자신을 내어주는 희생으로 승리를 이루셨습니다. イエス様の御国は人々が期待した軍隊のような、ね、そういう強さとか金銀財宝のようなきらびやかさに満ちたものではなくて 예수님의 나라는 사람들이 기대했던 군대의 강함이나 황금과 보석과 같은 화려함으로 가득 찬 나라가 아니었습니다. 平和と愛と謙遜と使える心に満ちた御国だったんですね。 평화와 사랑, 겸손과 섬김의 마음으로 가득 찬 나라였던 거죠. イエス様のことを群衆が賛美し歓迎しても 예수님께서 사람들에게 찬양과 환영을 받으셔도 パリサイ人たちが殺そうとしても 바리새인들이 예수님을 죽이려고 해도 もう弟子たちに理解されなくても
제자들이 예수님의 뜻을 잘 이해하지 못한다 하더라도 イエス様はただひたすら自分の道を歩まれたんですね。 예수님은 그저 자신의 길을 걸어가셨습니다. 喜び叫んだ人々と 기뻐하며 외치는 사람들, イエス様をイライラしながら睨みつけるパリサイ人と 아주 짜증내면서 미간을 찌푸리며 예수님을 쳐다보는 사람들, イエス様が歓迎されることを気分よく見ている弟子たち、 그리고 예수님이 환영받는 모습에 아주 기분이 좋아진 제자들, その人たちを前にしてイエス様はどんな思いだったでしょうか。 이들을 앞에 두고 예수님은 과연 어떤 마음이셨을까요? イエス様がロバに乗られたというところにイエス様の考え、イエス様の思いが示されているんです。 예수님이 어린 나귀를 타고 오셨다는 점에서 예수님의 생각과 마음이 드러납니다. ロバの子は不安定な足取りでただ引かれるままにイエス様を乗せて歩きました。 어린 나귀는 아주 불안정한 걸음으로 그저 이끌리는 대로 예수님을 태우고 걸었습니다. イエス様は群衆からの人気のためにも 예수님은 그런 무리의 인기에 휘둘리거나 パリサイ人たちの脅威のためにも 그 바리새인의 위협에 움츠러들거나 弟子たちの誤解のためにも 그 제자들의 오해 흔들리는 없이 父なる神様の召しに従うことをやめませんでした。 오직 하나님 아버지의 부르심에 멈추지 않고 걸어갔습니다. イエス様は謙遜な神様の子として 예수님은 하나님의 겸손한 아들로서 父なる神様に従ってご自分の道を進まれたんですね。 하나님 아버지께 순종하며 자신의 길을 걸어갔습니다. クリスチャンがイエス様を信じるのも 크리스찬들이 예수님을 믿는 것도 イエス様を愛するのも 예수님을 사랑하는 것도 イエス様に従うのも 예수님을 따르는 것도 ただ俺らを救うために十字架につけられて復活されたイエス様の愛のゆえなんですね。 단지 우리를 구원하시기 위해 십자가에 달리시고 부활하신 예수님의 사랑 때문입니다. イエス様を囲む人々はイエス様に対するそれぞれの思いを持っていました。 예수님을 둘러싼 사람들은 모두 예수님에 대해 저마다의 생각을 갖고 있었습니다. そこには人間から見ていいギャップ 거기서는 또 인간적으로 봤을 때 좋은 차이도 悪いギャップがあったでしょう。 나쁜 차이도 있었을 것입니다. でもイエス様はそんなものにはとらわれずに 하지만 예수님은 그런 것들에 매이지 않고 そんなこととは関係なく 그런 것들과 상관없이 神様の使命に歩み続けられたんですね。 하나님의 사명을 따라서 계속 걸어가셨습니다. それは何が本当に価値あるものなのかをイエス様が知っていたからです。 왜냐하면 예수님은 무엇이 진짜 가치 있는 것인지 알고 계셨기 때문입니다. 何が本当に彼らのためになるかをイエス様が知っていたからです。 정말 무엇이 진짜 이 사람들한테 유익한 것인가 예수님은 알고 계셨습니다. 武力とか権力が本当の力ではなくて 무력이나 권력이 진정한 힘이 아니라 謙遜こそが本当の力だと知っていたからです。 겸손이야말로 진정한 힘임을 알고 있던 것입니다. 争いや反乱に解決はなくて 싸움이나 반란에 해답이 있는 것이 아니라 愛と許しの道に解決があるって知っていたからです。 사랑과 용서의 길에 해답이 있다는 것을 알고 계셨습니다. 周りがどう思うかとか 주변에서 나를 어떻게 볼지 目に見えるものが大事なんではなくて 눈에 보이는 것이 중요한 게 아니라 心が大事である。 마음이 중요하다. 神様にどう見えるかが大事であると知っていたからです。 하나님께 어떻게 보이느냐가 중요하다는 것을 알고 계셨습니다. そして人々との平和、神様との平和を語ってイエス様が最終的に勝ち取られたのは 그리고 사람들의 평화, 하나님과의 평화를 선포하신 예수님이 결국 이기신 것은 ローマではなくて 로마 제국도 아니고요. 国々ではなくて 그 열방 나라들도 아니고요. 人の心だったんですね。 사람의 마음이었습니다. 人の魂でした。 사람의 영혼이었습니다. 勝利の入場と呼ばれているこのイエス様がロバに乗ってエルサレムに入られたその出来事は 그 승리의 입성이라고 불리는 그 예수님께서 어린 나귀를 타고 예루살렘으로 들어가신 그 사건은 人々の願いとか 사람의 바램, 人々の期待とか 사람의 기대, 人々の理想通りではなかったかもしれない。 사람의 이상대로 된 일이 아니었습니다. 人々はイエス様をローマ帝国から救ってくださる救世主、王様だと期待したのに 사람들은 예수님이 로마 제국에서 우리들을 자신들을 구해줄 구세주, 왕이시기를 기대했지만 実際は十字架にかけられて死んでしまうような人でした。 실제로는 십자가에 못 박혀 죽으시는 분이었죠. でも本当は 하지만 사실은 イエス様が来られたのは 예수님께서 오신 것은 人々がもう想像もできなかったような 사람들이 상상조차 하지 못했던 もっと良い救世主として 훨씬 더 좋은 구세주로서 王の王として 왕 중의 왕으로서 もっと良い救いのために 보다 좋은 구원을 위해서 だったんですね。 였습니다. 旧約聖書にしっかりと予言されていたのに
구약 성경에 이 모든 것들이 적혀 있었지만 ローマ帝国に苦しめられていた当時の人たちはそのことが見えなかったんです。 로마 제국의 압제 속에서 고통을 받고 있던 사람들은 그것을 보지 못했습니다. 受け入れられなかったんです。 받아들이지 못했습니다. 自分たちの価値観で、 나의 기준, 自分たちの考えで 나의 생각, 目の前の状況を見て、ね、物事を判断したんですね。 그 눈앞의 상황만을 가지고 판단했기 때문이죠. 俺らもこの世を生きている中で 우리도 이 세상을 살아가는 동안에 その時の現状を見るときに 그 순간의 현실을 볼 때, 目の前の問題を見るときに 눈앞의 문제를 바라볼 때 理想と現実のギャップがあって幻滅することがあるかもしれない。 이상과 현실 사이에서 차이에서 환상이 깨지는 일이 있을지도 모르겠습니다. 裏切られたように感じることだったり 배신당한 듯한 기분, がっかりすることがあるかもしれない。 아주 큰 실망, 그런 순간이 있을 수도 있겠죠. でもその時はぜひイエス様が本物の救い主があなたのために勝利の入場されたってことを思い出してください。 하지만 그럴 때마다 예수님, 진짜 구원자께서 우리를 위해서 승리의 입성을 하셨다는 것을 기억했으면 합니다. 目の前の現実がね、自分の期待していたものよりも悪い時は 눈앞의 현실이 내가 기대했던 것보다 나쁠 때는 あなたの幻が滅びたんじゃなくて 우리의 환상이 무너진 것이 아니라 夢にも見なかったこと、 꿈꾸지 못했던 일, 想像すらできなかったことが 상상조차 할 수 없었던 일이 神様にあって始まるんだってことをぜひ信じてください。 하나님 안에서 시작되고 있다는 것을 꼭 믿어주세요. イエス様がもし俺らの心の中に勝利の入場されるなら 만약 예수님께서 우리의 마음에 승리의 입성을 하신다면 イエス様は俺らの心の中で平和と愛の王として君臨してくださるんです。 예수님은 우리 마음속에서 평화와 사랑의 왕으로 다스리실 것입니다. そして俺らがイエス様の弟子であるなら 그리고 우리가 예수님의 제자라고 하면은 俺ら自身もまたその愛と謙遜と従順を表すものとされていくんですね。 우리 또한 그 사랑과 겸손과 순종을 드러내는 자가 돼야 할 것입니다. その姿を通して 그러한 우리의 모습을 통해서 人々は本当の王様、 사람들은 진짜 왕이, 本当の神様がおられることを知るんです。 진짜 하나님이 계시다라는 것을 알게 될 것입니다. イエス様は父なる神様に死にまで従って全人類の救いをなす謙遜な王です。 예수님은 아버지 하나님께 죽음으로써 순종하시면서 모든 인류의 구원을 이루신 겸손한 왕이십니다. だからこの世のものに目を奪われて一喜一憂するんではなくて、 그래서 세상 것들의 마음을 빼앗겨 일희일비하는 것이 아니라 ただイエス様だけを見つめて 오직 예수님만 바라보며 イエス様の命に豊かに、満たされて 예수님의 생명으로 풍성하게 채워지고 純粋にイエス様自身を喜んで 순수하게 예수님을 기뻐하고 イエス様に従い続けるパワーエイブとされるように祈っていきましょう。 예수님을 따라 살아가는 파워웨이브가 되기를 함께 기도합시다. 今賛美と祈りの時間に入っていきたいと思います。 기도와 찬양 부르겠습니다.「我が神主よ我が神主よ見させたまえ偉大なるその計画」「天が開き光が満ちシオンの上にとどまる」救いの御業全地を覆い喜びの歌響かせその正義は平和を呼ぶ主の御霊が流れるその日全世界が主の皆高く掲げる叫べ
一つ目に 처음으로 目の前の状況を見て失望するのではなくて 눈앞의 상황을 보면서 실망하지 않고 さらに大きな計画を持っておられる神様に信頼することができるようになりましょう。 더 큰 계획을 갖고 계신 하나님을 신뢰할 수 있도록 기도합시다. 中高生の時にもいろんなことが起こります。 중고등학교 때 여러 가지 일들이 아마 일어날 것입니다. 家族の中でもいろいろあるでしょ 가족 안에서도 여러 가지 일들이 있겠죠. う。友達ともいろいろあるでしょ 그 친구 사이에도 여러 가지 일들이 있을 것입니다. う。彼氏彼女ともいろいろあるかもしれません。 남자친구 여자친구 사이에서도 여러 가지 일이 있을 것입니다. なんか受験のことだったり 여러 가지 시험 공부라든지 勉強のことだったり 또 매일매일 공부해 가는 것도 部 그렇고요. 活のことだったり 부활동도 그렇고 いろんなことがあると思います。 여러 가지 일들이 매일 일어나고 있습니다. でも目の前の状況を見て一喜一憂しなくていいんですね。 하지만 눈앞의 상황을 보면서 매번 기뻐하고 슬퍼하는 것이 아니라 神様がさらに大きな計画を持っておられるからです。 하나님이 더 큰 계획을 갖고 계십니다. みんなはその目の前のところだけにとらわれるのではなくて 우리는 그 눈앞의 상황을 보면서 그거에 갇히는 것이 아니라 もっと大きな目を持って 더 큰 눈을 갖고 もっと長い目で 더 어떤 긴 시선을 갖고 その物事を見ていけるように祈っていきましょう。 그렇게 여러 가지 우리들의 발생하는 일들을 볼 수 있도록 기도합시다. 神様の計画を見るそのような私たちとなるように 그 하나님의 계획을 알 수 있는 우리가 되도록 神様に信頼することができるように 하나님을 신뢰하며 나아갈 수 祈 있도록 っていきたいと思います。 기도하고자 祈りま 합니다. しょう。 主を感謝します。賛美します。主よ、ここにいる一人一人が主あなたにあって導かれていることありがとうございます。主あなたが素晴らしい計画を持っておられることありがとうございます。主よ、どうか一人一人をあなたの見てで導いてください。あなたの見てで守ってください。主よ、一人一人が、本当にその問題がたくさんいろいろあると思いますけれども、主よ、どうか私たちがその問題に目を奪われるのではなくて、本当に神様を見上げていく私たちとなることができますように、どうか助け導いてください。私たちがその問題だけを見るのではなくて、もっと長い目でもっと大きな目で物事を見ていくことができるので、どうか助け導いてください。主よ、あなたは私たちに素晴らしい計画を持っておられることを信じます。主よ、どうか私たちがそれをいつも握ってそれをいつも信頼して、主あなただけに信頼していく私たち一人一人になりますように、お助け導いてください。主よ、ここにいる中高生一人一人がどんなことにぶつかったとしても、どんな問題に当たったとしても、主よ、本当にあなたによってその問題を解決していく、あなたに信頼して、あなたが何をされるのかを楽しみにする、あなたに期待する、そのような一人一人になりますように、お助け導いてください。主よ、私この世の問題はあなただけに期待することができますように、お助け2つ目に 두 번째로 イエス様のようにこの世の価値観ではなく平和と愛と謙遜と使える心を持ち、そのように行動できるように祈りましょう。 예수님처럼 이 세상의 가치가 아니라 평화와 사랑과 겸손과 섬김의 마음을 가지고 또 살아가고 행동할 수 있도록 기도합시다. この世の価値観はその時とその場所によって変わります。 이런 우리들의 가치관이란 것은 그 시간과 장소에 따라 변합니다. 本当にもうグラグラです。 정말 이것은 너무나 바뀌기 쉬운 全 것들입니다. 然安定しないですね。 정말 이것은 안정되는 것들이 아닙니다. その価値観で自分を見てしまうと 그 가치관으로서 나를 바라가 보게 되면 自分自身が安定しないんです。 정말 내 자신조차 안정할 수 없습니다. 自分が本当にグラグラになってしまうんです。 나 또한 어지럽게 됩니다. もう基準がグラグラだからですね。 그 기준조차 어지럽게 됩니다. でも神様は変わらず平和と愛と謙遜と使える心を持った素晴らしい王様です。 하지만 하나님은 변하지 않는 평화와 사랑과 겸손과 섬김의 마음을 갖고 계신 분입니다. 私たちの想像もできないその救いのために導いてくださるお方です。 정말 우리가 상상할 수 없는 그런 구원의 차원으로 우리를 인도해 주시는 분입니다. 想像もできないその救いをすでになされたお方です。 우리가 상상할 수 없는 그 구원을 이미 행하신 분입니다. 俺らがそのイエス様のように歩んでいく一人一人になることができるように祈っていきましょう。 우리가 그 예수님처럼 한 발 한 발 걸어갈 수 있는 한 사람이 될 수 있도록 기도합시다. この世の価値観ではなくて神様の価値観によって 이 세상의 가치관이 아니라 하나님의 가치관을 가질 수 있도록 生きていくパワーウェブとなるように 그렇게 살아갈 수 있는 파워웨브가 될 수 있도록 今祈っていきたいと思います。 기도하고자 祈り 합니다. ましょう。
レ主を感謝します。賛美します。主よ、あなたが一人一人を導いておられることありがとうございます。主よ、私たちはこの世においていろんな価値観、いろんな考え、いろんな思いに本当に侵されていますけれども、主よ、どうか私たち一人一人にあなたの価値観を教えてください。あなたが何を思っておられるのか、あなたが何を考えておられるのかを教えてください。主よ、どうか私たちがあなたの目で、あなたの心で物事を見て、物事を考えることができますように、どうか助け導いてください。主よ、本当にその力とか強さとかそのようなものではなくて、本当に愛と謙遜によって、本当に隣人を愛することによって、本当に使えるその心によって、私たちがこのようにあなたのようなその素晴らしい香りを、あなたのようなその素晴らしい愛を流していくことができますように、どうか助け導いてください。主よ、どうか私たちを用いてください。私たちがあなたをもっともっと表すそのような一人一人として、どうかあなたが用いてください。主よ、私たちを導いてください。平和を、あなたの平和を教えてください。あなたの愛を教えてください。あなたの謙遜を教えてください。あなたの使える心を教えてください。私たちがもっとイエス様のように似ていくことができますように、どうか助け導いてください。主、そのように行動する勇気を与えてください。力を与えてください。私たちが日々日々一歩一歩あなたにもっと似ていく一人一人になりますように、どうか助け導いてください。主よ、すべてに感謝します。あなたに導いてください。ハレルヤ、主を感謝します。 할렐루야 주님 감사드립니다. 主、あなたが私たちの救い主となってくださったこと、 하나님이 정말 우리의 구원주가 되주신 것에 대해서, あなたが私たちの王様となってくださったこと、 우리의 왕이 되어주신 것에 대해서, あなたが神様、私たちの神様であられること、 우리의 하나님으로 계셔준 것에 대해서 主よ、それに本当に感謝します。 주님 정말 감사드립니다. 私たちがあなたをあなたとして見続けていく私たち一人一人となりますように、どうか助け導いてください。 하나님, 우리가 하나님을 하나님으로서 바라볼 수 있도록 저희를 인도하여 주시옵소서. あなたの計画を見ていく私たち一人一人となるように、どうか助け導いてください。 하나님의 계획을 보면서 걸어갈 수 있는 저희 한 사람 한 사람이 될 수 있도록 도와주세요. あなたの価値観でこの世を見ていく私たち一人一人となるように、どうか助け導いてください。 하나님의 가치관으로서 이 세상을 바라볼 수 있는 한 명 한 명이 될 수 있도록 도와주세요. あなたを愛し、隣人を愛するそのような私たち一人一人となることができますように、 그 하나님의 사랑을 실천하며 살아갈 수 있는 우리 한 명이 될 수 있도록, ますますそのようになっていくことができますように、 정말 점점 하나님을 닮아가는 사람이 될 수 있도록 どうか助け導いてください。 저희를 인도하여 주시옵소서. すべてに感謝して、 모든 것에 감사드리며 愛するイエス様の名前によってお祈りします。 사랑하는 예수 그리스도 이름으로 기도드립니다. アメン。 아멘.私のすべてを御前に捧げます。すべての思いをあなたの御手に委ねて、主よ捧げます。私のすべて、主の栄光に用いてください。私のすべて、喜びもって捧げます主よ。ハレルヤ、主を感謝します。 할렐루야 주님 감사드립니다. 私たちを今日もこのパワーウェブに導いてくださったことありがとうございます。 오늘도 이 시간에 전 파워웨이브로 우리를 불러주심에 감사드립니다. 私たちがあなたのことをもっと知ることができたことありがとうございます。 주님, 오늘 우리가 더 주님을 알아갈 수 있게 해주심에 감사드립니다. 主よ、あなたは
この地上に来なくても良いお方でした。 주님, 정말 당신은 이 세상에 오지 않으셨어도 괜찮으셨을 분입니다. あなたは私たちのためにこの地に来なくても良いお方でした。 당신은 정말 우리를 위해서 정말 이 땅에 오지 않으셔도 되셨을 분이셨습니다. しかしあなたは私たちを愛し、私たちを救いたいと思われました。 하나님, 하지만 주님은 저희를 사랑하시고 또 구원하시고자 하셨습니다. そのおかげで私たちが今愛を知り、その救いを知っていることをありがとうございます。 그 덕분에 우리가 오늘 사랑을 알고 또 구원을 알게 해주신 그 큰 은혜에 감사드립니다. 主よ、その捧げてくださったあなたのその捧げ物に、本当にいつも感謝することができますようにお助け導いてください。 주님, 정말 주님이 저에게 늘 내어주신 것들에 대해서 감사드릴 수 있도록 저희를 도와주세요. あなたが私たちのために素晴らしい計画を持っておられることをありがとうございます。 또한 우리를 위해 그 큰 계획을, 그 훌륭한 계획을 갖고 있어 주심에 감사드립니다. この世の人間の本当に闇に満ちた考えではなくて、あなたの考えが私たちに与えられていることをありがとうございます。 우리 인간의 그런 어두운 생각이 아니라 그 하나님의 그런 가치관, 생각이 우리를 통해 정말 나타날 수 있기를 기도드립니다. 私たちもその神様のその愛に犠牲に応答して、 정말 하나님, 정말 우리 그 희생의 왕으로서 私たちもあなたに捧げていく一人一人となりますようにお助け導いてください。 정말 그 하나님의 그 희생에 대해서 우리도 하나님께 무언가 드릴 수 있는 사람들이 될 수 있도록 도와주시옵소서. 感謝の気持ちをこの献金という形でお捧げしました。 감사의 마음을 담아서 헌금으로 올려드립니다. あなたのことを知らない人々のためにどうか用いてください。 아직 하나님을 모르는 사람들에게 이 헌금으로 인도하여 주시옵소서. すべてに感謝して、 모든 것에 감사드리며 主があなたを祝福し、あなたを守られますように。 여호와께서 내게 복을 주시고 너를 지키시기를 비노라. 主が御顔をあなたに照らし、あなたを恵まれますように。 여호와께서 그 얼굴을 내게 비추시고 내게 은혜 베푸시기를 비노라. 主が御顔をあなたに向け、あなたに平安を与えられますように。 여호와께서 그 얼굴을 너를 향해 드시고 내게 평강을 주시기를 비노라. 主イエスキリストの皆によって祈ります。 주 예수 그리스도의 이름으로 기도드립니다. アメン。 主の誠と主の誠と慈しみ求めて光に進むとき主に似てゆける光の中主がくださる自由で立ち返る輝く星のごとく光照らされ光照らされ闇は現れ隠れた咎から引き離される光で起きよ闇は消え去り光なる主と共に歩もう光照らされ光照らされ闇は現れ隠れた咎から引き離される光で起きよ闇は消え去り光なる主と共に歩もう光なる主と光なる主と共に歩もうアメン。
한국 시간입니다. 高校の広告の時間です 자, 여러분, 자, 안녕하세요. 네, 이번 주 드디어 이제 우리 여름 캠프가 있어요. 今週夏キャンプがあります 오, 예, 우리 친구 이번에 이 여름 캠프 간다는 친구 손 한번 들어보세요. 行く人手挙げてください 예, 감사합니다. 자, 지금부터 이제 우리 여름 캠프 이제 가는데 여러분 안내를 할 거예요. 夏キャンプ行くその説明をしていくんですけど 예, 여기 잘 들으셔야 돼요. 잘 들으셔야. 안 찬또聞いてください. 안 들으시면은 여러분들 이제 같이 못 갈 수도 있으니까. ちゃんと聞かなかったらいけないかもしれない 마이곤이 될 수 있으니까 잘 들으셔야 돼요. 네. 자, 먼저 우리 집합 시간. 우리 시간은 24일이죠. 우리 출발 당일이 7월 24일 목요일입니다. 集合時間は7月24日木曜日 그리고 시간은 10시. 朝の10時です 예, 10시 이거 集合時間は 지켜주셔야 돼요. 아니면 버스 시간이 정해져 있기 때문에 여러분 시간 안 지키면 버스는 그냥 출발해버려요. 10時まで来ないとバス出発しちゃうんで 그래서 10時まで来てください 10시까지 꼭 오셔야 돼요. 10時まで絶対来てください 자, 그리고 우리 집합 장소. 集合場所で 집합 す 장소는 교회 2층이에요. 2층. 集合場所は教会の2階です 여기 아니에요. 여기 4층 아니에요. 4階ここじゃなくて2階に来て 2층으로 く 오셔야 だ 돼요. さい 2층으로. 이거는 나중에 우리 선생님을 통해서 여러분들 자료를 보내드릴 테니까 예, 조금, 예. 先生を通して資料をもらうので 예, それも 그래서 見てくだ 집합 さい 장소는 교회 2층이다. 教会の2階に来てください 그리고 우리 2층에서 모였다가 이제 기도를 하고 같이 우리 히가시나카노 역 쪽으로 출발할 거예요. 같이 教 걸어갈 会 거예요. の2階でみんなで集まってから祈った後にバス乗る場所に行き 예, ま 그리고 す 시간에 꼭 지켜주셔야 됩니다, バス 여러분. 乗る場所は東中野駅前のサミット 그리고 で 우리 す 복장. 服装 복장은 です 우리 여름 티셔츠입니다. 夏の T シャツ着てきてくだ 입고 さ 온 い 친구 아무도 없나? 네, 여름 티셔츠 다 받으셨죠? ここか教会で配った夏の T シャツを着てきてく 혹시 ださい 가지고 안 가지고 있는 분? 안 持っ 가지고 て 있는 ない 친구? 人手挙げてください 캠프 가는데 혹시 안 가지고 있는 친구? 자은이 못 받았어. 네. 우리 자은이 담당 선생님 누구시죠? 나중에 티셔츠 좀 주세요. 자, 그리고 다 꼭 입고 오세요. 입고 가지고 오는 게 아니라 입고 와야 돼요, 持っ 여러분. てくるんじゃなくて着てきてください 자, 그리고 이제 준비물 여러분들 가져오는데 나중에 이거 보내줄 거니까 안 적으셔도 돼요. 예. 準備するものはここに書いてあるんですけど 그래서 後で 중요한 거는 여러분들 네. 당일 도시락을 들고 와야 돼요. 당일 도시락. 먹을 게 お 없습니다. 弁当持ってきてください 예, 먹을 거 안 나와요. 그러니까 여러분들 각자 들고 왔어요. 그래서 특히 이제 날씨가 더워서 여러분 이제 오니기리나 도시락보다는 빵 같은 거 있잖아요. 이제 그런 것들 가져오세요. 暑いのでおにぎりとかご飯系よりはパンのやつを持ってきてください 상하지 않는 걸로 주로 가져오시면 돼요. 그리고 그래서 가져와서 출발을 이제 같이 모여서 출발할 겁니다. みんなで集まってから出発をします 해서 그리고 이제 여러분들 버스를 타고 캠프장에 도착을 하면은 여러분들 바로 이제 그 다이홀이라고 이제 큰 강당으로 갈 거예요. 到着したら一番最初に大ホールっていう大きい場所に行きます 그래서 그 여러분 가방 그 짐을 들고 바로 이제 그 다이홀 쪽으로 가시면 돼요. カバンなどを持ってすぐそこに行けば大丈夫です 그래서 도착하면 바로 아마 거기서 집회도 시작하고 여러분들 여러 가지 프로그램들이 이제 시작할 겁니다.
到着したらすぐ礼拝を始めた後にいろいろなプログラムが用意されてま 이번 す。 주 자기가 무엇보다도 자기가 은혜를 많이 받으셔야 되죠. 그래서 은혜 많이 받고 좋은 캠프가 되게 해달라고 여러분들 많이 기도하시기 바랍니다. 皆さんいっぱい祈ってください。 네, 감사합니다. 두 번째로 잉글리시 캠프 봉사자 모집하고 있습니다. 2つ目にイングリッシュキャンプの奉仕者を募集しています。 파프스 영어 캠프 일정은 8월 9일 토요일 10시부터 3시까지 이 온누리 교회에서 합니다. 日程は8月9日の土曜日10時から15時で東京おんぬり教会でやります。 영어에 자신 있는 분은 담당 선생님께 신청해 주세요. 英語に自信がある方は担当の先生にお申し込みください。 세 번째로 뉴저지 온누리의 파워웨이브 학생들이 옵니다. 次に8月10日日曜日にニュージャージーのオンヌリ教会のパワーウェーブ生が来ます。 일정은 8월 10일 주일 2시부터입니다. 네 번째로 요코하마 미션 트립이 8월 11일 월요일에 있습니다. 次に横浜ミッショントリップが8月11日月曜日にあります。 뉴저지 유스와 요코하마 선교 유적 탐색 멤버 모집하고 원하시는 분들은 담당 선생님께 신청해 주세요. ニュージャージーのユースと横浜宣教石探索メンバー募集します。ご希望の方は担当先生にお申し込みください。 그리고 파워웨이브 인스타가 생겼습니다. そしてパワーウェーブのインスタができました。 많이 팔로우해 주세요. たくさんフォローしてください。 다음 분반 나눔 첫 번째로 오늘 당신은 마음속으로 예수님을 어떻게 모실 것입니까? 나눠봅시다. 一つ目の分かち合い、今日あなたは心の中でイエス様をどのようにお迎えしますか分かち合いましょう。 두 번째로 예수 그리스도는 진정한 승리의 왕으로 사랑과 희생의 길을 선택하셨습니다. 우리는 어떻게 사랑과 희생을 실천할 수 있을까요? 나눠봅시다. 2つ目にイエス・キリストは本物の勝利の王として愛と犠牲の道を選ばれました。私たちはどのように愛と犠牲を実践することができるでしょうか分かち合いましょう。 그리고 오늘 분반 변경이 있습니다. 分級の変更があります。 나츠미 선생님 반은 원영 선생님 반으로 가주세요. 夏美先生のクラスはオニョン先生のクラスに行ってください。 이상입니다. 以上です。